విశ్వకవి రవీంద్రుని గీతాంజలిలోని కొన్ని గీతాలను పాడుకొని ఆనందిద్దాం. ప్రభు, నేను పాడుతున్న పాటలలో ఎటువంటి అందాలు కానీ అలంకారాలు కానీ ఏమీ లేవు. నా శరీరంపై ఉన్న అలంకరణ యొక్క ధ్వనుల వలన నీ స్వచ్ఛమైన గీతాన్ని వినలేకుండా ఉన్నాను. అటువంటి భూషణాలు నాకు అవసరం లేదు స్వామి అంటారు రవీంద్రులు. నేను పాడెడి పాటలంగానరావు, అందచందాలంకృతుల్ అమరిలేవు, మేనిపై నున్న నగలోని ధ్వానమందు వినగలేనిక నీదగు విమలగీతి. రాజభూషణ వస్త్ర విరాజితమున ఆటలాడగ బాలుని కడ్డు తగుల, నడువజాలడలంకృతి నలుగుననుచు వివరమెరుగునే జిలుగుల విలువలపుడు, నేల ఒడిలోన నన్నాడనీయలేని భూషణములు వలదమ్మా భోగములును. గొప్ప రచనాగ్రేసరుడవైన నీ పాదాల చెంతనే నేను ఉంటాను. నా జీవితాన్నే వేణువుపై ఒక రాగముగా మార్చి అందమైన పాటను కీర్తిగొలుపుగా పాడరాదా? ఘన కవీంద్రుడవీవిట గణుతి జేతు, నీదు పాదాల చెంతనే నిల్తు, నాదు బ్రతుకునొక వేణురాగమై వరల చేసి, రమ్యరాగాలను దుమో రమణ గొలుపా. మరికొన్ని గీతాలను తర్వాతి ఎపిసోడ్లో పాడుకుందాం. నమస్తే.